ตรงนี้เลย และอันแบบลงเหลี่ยมๆ ข้างล่างไงลูก อะไรหรอ ขอบมันน่ะแหม ขอบข้างล่างนั่นแหม ค่ะ ภาพแห่งความประทับใจ ก่อนจะไปขึ้นเวที ต้องผ่านฝีมือพ่อนก พงศกร กับย่านุ สากร ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ท่านผู้ชม บ่คิดบ่ฝันว่ามันจะเกิดภาพบรรยากาศความเป็นตาฮัก ความเป็นตาแพง ระหว่างครอบครัวเสียงวิหก มีต่อน้องอาอาย สกุณพร ลูกสาวของพ่อนก พงศกร ขนาดนี้ อิงตามคลิปอยู่ในเบื้องต้น ท่านผู้ชมตามที่ฟังแล้วน่าจะเป็นเสียงของย่าแตงบ่ เลือกเนาะ เลือกแนวปัด แนวแต่งหน้าให้กับหลานสาวอาอาย แล้วก็ไปนั่งเคียงข้างกับบอสนุ แต่งหน้าแต่งตาท่านผู้ชม หลังจากนั้นภาพก็ถูกตัดไป แล้วก็เห็นรูปเนาะ เห็นรูปโผล่ขึ้นมา พ่อนก พงศกร เป็นคนกวดความเป็นระเบียบเรียบร้อยเนอะ แต่งองค์ทรงเครื่อง ปกติแล้วน้องอาอายกะจะมาอยู่ที่รถบ้านของตนเอง จะมาอยู่ที่เต็นท์ของตนเองเนาะ แต่งองค์ทรงเครื่องอยู่บนนี้ แต่ว่าค่ำคืนที่ผ่านมานี่เป็นค่ำคืนที่ค่อนข้างว่าพิเศษหลายเนาะ 2-3 มื้อ ลูกสาวอาอายก็จะขึ้นไปอยู่รถบ้านของพ่อจ๋า ในรถบ้านของพ่อจ๋ากะบ่แม่นแต่สิมีแต่พ่อจ๋าเด้ มีย่านุพร้อม ท่านผู้ชมกำลังนั่งแต่งหน้าอยู่ ซึ่งมันเป็นโอกาสดีๆ 2-3 มื้อจะเกิดขึ้นเทื่อหนึ่ง หลานซอกแปรงบ่เป็น หลานบ่ฮู้แปรงใดเป็นแปรงใดที่จะเอาไปปัดหั้นปัดนี่ ย่าแตงก็เป็นคนบอก โอ้โหย ท่านผู้ชม อันนี้คือสุดยอดแล้วล่ะเนาะ ทุกสิ่งทุกอย่างที่เกิดขึ้น เกิดขึ้นมาได้จากความฮักล้วนๆ เนาะ ความฮักที่ได้มาจาก เขาเอิ้นว่าฮักแบบบ่มีข้อแม้แหม บ่แม่นลูกบ่แม่นหลาน แต่ว่าฮักส่ำลูกส่ำหลาน ฮักส่ำลูกส่ำเต้า โอ้โห หมดคำสิเว้า ท่านผู้ชมเอ้ย ทุกสิ่งทุกอย่างก่อนจะเดินทางมาฮอดจุดนี้มันบ่ธรรมดา FC แฟนคลับเห็นแล้วก็พากันดีอกดีใจ ท่านผู้ชม แต่ว่าน่ะ ก่อนที่มาถึงจุดนี้ก็คืออาอายเนาะ ต้องได้อดทนสู้ แสดงความซื่อสัตย์บริสุทธิ์ แสดงความอดทน แสดงความตั้งอกตั้งใจ ให้กับครอบครัวเสียงวิหก จนเฮ็ดให้ครอบครัวเสียงวิหกยอมรับในโตอาอาย คนเฮาน่ะ ก่อนที่จะไว้วางใจไผจักคนหนึ่ง ยกตัวอย่างว่าเฮาเปิดโอกาสให้คนคนนี้แล้ว แต่สัมผัสว่ามันบ่รักษาโอกาสไว้ ผู้ที่เปิดโอกาสให้ก็ปิดโอกาสทันที บ่ได้เปิดแบบทุกมื้อนี่ได๋ แต่บังเอิญว่าอาอายเนาะ เป็นคนทุกข์ยากแสนเข็ญมาก่อน คนเคยลำบากมาก่อน ในเมื่อมายืนอยู่บนเวทีเสียงวิหก นี่คือทางรอดสุดท้ายก็ว่าได้ ที่จะเฮ็ดให้นางสนุกสุขสบาย แบบทางที่เร่งรัด คันถ้าน้องอดทนเฮียน ย่าลำก็ไปรับจ้าง ส่งหลานเฮียน โอ้ จักปี จึงสิจบมหาลัย จึงสิจบวิชาชีพเนาะ อีกประมาณอย่างน้อยสิ 10 ปีจึงจบวิชาชีพ อีก 10 ปีจึงสิไปซอกทำมาหากิน เงินเดือนก็ได้ส่ำนั้น แหนงเอา 10 ปีที่จะไปร่ำไปเฮียน อดทนอยู่วงหมอลำ ได้มาลัยทุกคืน ได้เงินทุกเดือน ได้เงินทุกงวด เพราะฉะนั้นแล้วมันก็ดีกว่าที่จะไปฝืนเฮียนเนาะ อาอายอาจจะคิดแนวนั้น หรือย่าลำจะสอนมาดี มันก็เลยเฮ็ดให้อาอายเอา ตั้งอกตั้งใจ จนซื้อใจทุกคนอยู่ในครอบครัวเสียงวิหกได้เนาะ ซื้อใจได้แล้วมื้อนี้ก็ขอโยนไปได้ ทีแรกๆ น่ะ บ่ว่าแต่ไผ ถ้าเฮาเปิดโอกาสเอาคนคนนี้มานี่ เฮาจะบ่ให้ใจ 100 เปอร์เซ็นต์ได๋ เฮาจะให้ใจส่ำใดส่ำหนึ่งเนาะ แล้วมาเบิ่งว่าความกระตือรือร้นของคนคนนี้มีบ่ ถ้าว่ามี เฮาก็จึงทุ่มเทใจ อาอายเป็นแบบนี้ เอามาอยู่นี่ เขาก็เบิ่ง เขาก็บอก เขาก็สอน บังเอิญว่าสอนได้ บอกได้ เดินตามหลังต้อยๆ บ่เฮ็ดให้ผิดหวัง บาดนี้ครอบครัวเสียงวิหกก็เทใจกระจาดใส่หมด ให้หมด บ่เหลือหรอก จนกลายมาเป็นเสื่อมซึมเข้ามาเป็นครอบครัวเดียวกันเลยนะเดี๋ยวนี้เนาะ บ่สามารถเว้าได้ว่าอาอายบ่เป็นครอบครัวของบอสนก เป็นครอบครัวของบอสนก เกือบว่า 100 เปอร์เซ็นต์แล้ว ทุกคนอยู่ในครอบครัวของบอสนก พงศกร ฮักส่ำหลานคนหนึ่ง มันจึงก่อให้เกิดภาพบรรยากาศเนาะ แต่ละมื้อแต่ละเดย์ และเอฟซีแฟนคลับอยากเห็นภาพบรรยากาศแบบนี้แหละเนาะ อาทิตย์ก่อนก็เห็นเนาะ ก่อนจะขึ้นเวทีก็ย่างผ่านพ่ออยู่หน้าขั้นได พ่อก็กวดเบิ่งความเป็นระเบียบเรียบร้อย แล้วมาค่ำคืนที่ผ่านมานี่ แต่งหน้าแต่งตาเรียบร้อยแล้วแหละ ขึ้นไปหาพ่อ แต่พ่อก็ยังกวดเบิ่ง เอาน้ำอบน้ำหอมมาฉีดใส่ให้ใหม่ แล้วก็พร้อมดมชื่นชมว่า หอมบ่ ผ่านบ่ ก่อนจะขึ้นเวทีไปรับมาลัยรับทิปนำเอฟซีแฟนคลับอยู่ทางด้านหน้า เบิ่งแหม เฮ็ดขนาดนี้ท่านผู้ชม เดี๋ยวไปฟังคำคิดคำเห็นเอฟซีแฟนคลับ หลังจากที่เห็นลูกขึ้นไปเยี่ยมรถบ้านพ่อนก พงศกรเนาะ เอฟซีแฟนคลับเขาสิว่าแนวใดเนาะ คนนี้บอกว่า ย่านุแต่งเองสวยสวย ว่าซั่น เว้าถึงย่านุอยู่ทางหลังเนาะ แต่งให้สวยนะลูก ว่าซั่นเด้ นี่ทุกคน คอมเมนต์นี่ก็บอกว่าน่ารักมากๆ ค่ะ ว่าซั่น ผู้ต่อมากะ คุณพ่อคุณลูกคุณย่า อบอุ่นน่ารักมากค่ะ เอฟซีเห็นภาพแบบนี้แล้วมีความสุขค่ะ เนี่ย คนนี้บอกว่ารวมตัวกันเสริมหล่อเสริมสวย แม่เอฟซีชอบดูสามคนอยู่แล้ว อยู่ร่วมกัน ว่าซั่นเด้ คนนี้บอกว่าดูมีความสุขมาก ย่านุ พ่อจ๋าลูกจ๋า ว่าซั่น น่ารักมากค่ะ น่าฮักมากเลย น่าฮักพ่อจ๋าลูกจ๋าย่านุ ว่าซั่น ดูว่าใครจะเด่นสุด ว่าซั่นเด้ อบอุ่นจังค่ะ ว่าซั่น คู่บุญหนุนกันครับพ่อลูก ว่าซั่น น่ารักมากครับ น่ารักมากค่ะ ว่าซั่นเด้ น่ารักอ่า โอ้ย ท่านผู้ชม เอฟซีแฟนคลับ อันนี้คือส่วนหนึ่งคำคิดคำเห็นของบรรดาแฟนๆ เสียงวิหกที่เห็นรูปภาพเหล่านี้หลุดออกมา ต่างก็แสดงความดีอกดีใจ แสดงความชมเชยที่พ่อลูกคู่บุญคู่นี้เฮ็ดเซอร์ไพรส์ แสดงความฮักความแพงระหว่างพ่อลูกให้เอฟซีแฟนคลับได้เห็นขนาดนี้ ท่านผู้ชมเนาะ นี่ก็คือคลิปเรื่องราวเกี่ยวข้องกับอาอาย สกุลนพร ลูกสาวของพ่อนก พงศกร เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกันเนาะ พ้อกันใหม่ในคลิปหน้า ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นคือแนวใด ก็ขอความกรุณาส่งข่าวมาได้ทางใต้คอมเมนต์ คลิปหน้าจะเป็นเรื่องราวอีหยังเกี่ยวกับศิลปินคนใด ให้ติดตามอย่างใกล้ชิดเพื่อจะบ่พลาดเนาะ ในความสนุกสนานในช่วงต่อไป ลาท่านผู้ชมไปก่อน สบายดี